บาดจมเรียบสู่บอมโอนในกระพงแต่ตามนานวิดีโอพอกย่อมนี้บาดสมจมเรียบสู่ตลอดมาจากจมนุยได้บานตลอดจมนุยตลอดกว่าตลอดปีครูซานในสหรัฐอเมริกาเขมเมียนกาสบายจัดนะจีพีเซนมีมวลแต่มาดองในกว่าบานบริจาจิจราดองให้ตามระยะเขมคือจังช่วยชีวิตโอนเอารุ่ยพอดปีพิบไกรกรอให้กว่าท้าอันนี้ช่วยเลือกตีมวยในมินเลือกตีปีเทียนบาดสันจีโอนเธอตามเนี่ยมิ้งยังกอดจุยไทม์ทีนะบาดแทงจังมันก็มีบอมโอมเซ็งๆทีแต่เกมสำลังแต่โอนนึกก็จังจุยโอนน่ะเอาโอนนึกรู้ชีวิตปีกาปีบ้าจังอาชีพบอมสมจุเรียนสู้บอมเพราะเดี๋ยวสู้บอมใส่นะขมวยๆนั่งไงไอ้งานนี่มาย้ายสบายได้ไงนี่ฮะแต่ใช้กาเกได้จังฮะใครจะไงนี่ใช้กาเกบานประมาณได้เลยบานดอกเรียนเอาออนมินซาลือตีนักเพื่อนนะตัดได้จ้าហើយនឹងកូនឯពីមុខហ្នឹងកូនទាំងអស់ម៉ាននេះកូនទាំងអស់4នាក់4នាក់ហ៎ហើយនៅម្នាក់ទៀតនៅណាអ្នកទៀតចាំផ្ទះអ្នកទៀតចាំផ្ទះកូនស្រីបងហ្នឹងមែនទេស្រីទី3ទី3ក៏អាយុម៉ាន8ឆ្នាំហើយឥឡូវកូនយើងទី1អាយុប្រមាណទី2រាប់មើលទី1អាយុ13ឆ្នាំឈ្មោះអីឈ្មោះផលវណ្ណាទី2ទី2អាយុ11ឆ្នាំឈ្មោះអីកក្តាហើយទី3អាយុ7ឆ្នាំឈ្មោះផលកញ្ញាហើយទី4ឈ្មោះផលរដ្ឋាអាយុទៅបាន6ខែហ្នឹងហើយកូនទាំងអស់ហ្នឹងកូនណាបានរៀនខ្លះរៀនបាន3នាក់3នាក់ហើយថ្នាក់ទីប្រមាណដឹកបងគេថ្នាក់ទី5ហើយទី2ថ្នាក់ទី3ហើយទី3វិស័យនោះថ្នាក់ទី1លោកគ្រូបាទឥឡូវយើងចង់សួរពីជីវិតពិតរបស់ប្អូនតើប្អូនរងថ្ងៃនេះក៏បាក់នេះស្អីខ្លះហើយក្រោយពេលដែលខ្ញុំជូនថាវិការថ្ងៃមុននេះវាបានទិញកលបានទិញទិញកលបានបានទិញកលបាន10គីឡូ10គីឡូចាលោកគ្រូហើយមានបានហូបឆ្ងាញ់ទេបានលោកគ្រូសំយ៉ាងមួយខ្ញុំហូបអីថ្ងៃនោះថ្ងៃនោះកូនចង់ហូបបង្គាទិញបង្គាលោកគ្រូហ្នឹងហើយហើយបានឆ្ងាញ់ទាំងអស់គ្នាទេមកគ្រូបានឆ្ងាញ់ទាំងអស់គ្នាលោកគ្រូហើយមាននឹកឃើញខ្ញុំទេនឹកឃើញលោកគ្រូមិននឹកឃើញថាចង់ខ្ញុំហូបជាមួយទេនឹកឃើញថានៅសុខសប្បាយអាប់កូននឹងអាបងនឹងមកពីណាឲ្យដូចឯងកូនខ្ញុំសួរថាម៉ាក់ថ្ងៃហ្នឹងមិនបានមានលុយទិញបង្គាម៉ាក់ហ្នឹងថាបានអ៊ំមួយក៏បានជួយរកនេះគេជួយម៉ាក់កូនហើយយើងថាម៉ាក់អើយយើងបានហូបឆ្ងាញ់ណាម៉ាក់កូននេះស្រីយល់លោកគ្រូហ្នឹងហើយហើយឥឡូវហ្នឹងចង់សួរជីវិតពិតរាល់ថ្ងៃហ្នឹងមានជាពាក់ផ្សាយចាស់គេទេឆ្លងទៀតពាក់ប្រហែលខែពាក់2ខែជាពាក់2ខែចា2ខែហ្នឹងប្រហែល100002ខែហ្នឹងហើយចូល20000ជាងខែ200000អញ្ចឹងឥឡូវខ្ញុំថ្ងៃនេះខ្ញុំឲ្យលុយយកទៅសងគេចាលោកគ្រូណាចាហើយចង់សួរថាពីមុនមកមានឆ្លងគេស្បជួយដូចខ្ញុំអញ្ចឹងទេបងតាពីអត់ដាធ្លាប់ផងដាមានគ្រូហើយលេខទី1ចាឥឡូវចូលជាប្អូនប្រុសសុខកំណត់នៅណាបើសុខកំណត់នៅតាកែវនៅតាកែវបាទហើយនៅតកៅនៅភូមិឃុំឯស្រុកអីទៅនៅភូមិសប្រីវងនៅសប្រីវងភូមិដងធំឃុំកភិចហើយបងឯងមានបងប្អូនកូនចៅម៉ែឪដែរមានម្ដាយហើយឪពុកឪពុកស្លាប់តាំងពីបែកពលពតមកហើយម្ដាយមានបងប្អូនប្រមាណអ្នកពើឯងបងប្អូន3នាក់3នាក់ហើយគេនឹងយ៉ាងម៉េចដែរពីណាបងពីណាប្អូនយើងនឹងបងខ្ញុំបងស្រីខ្ញុំទី2ហ្នឹងហើយបងប្អូនស្រីខ្ញុំមួយទៀតហើយឥឡូវគេមានគ្រូសាអស់ហើយនៅគេមានគ្រូសាអស់ហើយតែតែទៅលេងម្ដាយឬជួបជុំបងប្អូនហ្នឹងឯងបនពេលបនពេលទៀតអីចឹងទៅជុំការមានលុយទៅជុំការអត់លុយអត់បានទៅដែរហើយអូនឯងប្រសាប់ជាមួយប្តីប្រពន្ធហ្នឹងប្រហែលឆ្នាំហើយបានកូន4ហ្នឹង3 10 4 10ឆ្នាំហើយលោកគ្រូ4 10ឆ្នាំហើយហើយនៅស្រុកចិត្តគ្នាឬក៏យ៉ាងម៉េចចាក់ចិត្តគ្នាមែនអត់ទេពួកខ្ញុំនៅខាងផ្ទៃវិញអើបងស្រីនៅព្រៃវែងនៅស្រុកណាខ្ញុំនៅព្រៃវែងនៅស្រុកស្វាញ់តោអូព្រៃវែងលោកគ្រូហើយទៅស្រុកស្វាញ់តោស្វាញ់ជីគក់ហ៎ចាស្គាល់ហ៎អត់ស្គាល់ហងលោកគ្រូអូជីគក់ហ្នឹងគាត់ក៏ត្រូវខ្សែសហខ្ញុំគាត់ថតទៅលេងចាស់គាត់នៅស្វាញ់តោគាត់មានសិទ្ធិកាន់ស្រេចចិត្តផ្សារចាហ្នឹងហើយតែអញមិននៅក្នុងផ្សារទេអត់ផងលោកគ្រូខ្ញុំនៅភូមិព្រៃឈើទាលស្រុកឃុំសំរោងស្រុកស្វាញ់តោខាត់ព្រៃវែងអូអញ្ចឹងតែគាត់អញ្ចឹងតែតែខ្ញុំគាត់ទៅលេងបាយតោនឹងខ្ញុំទៅលេងទៅបនតខិនបនអីណាមានយាយមួយស្គាល់នឹងទៅដេកចាស់គាត់នឹងហើយសប្បាយចិត្តណាស់ពេលយប់ឡើងដេកដល់លើច្បាស់គាត់បាទឥឡូវនេះខ្ញុំចង់សួរពីប្អូនប្រុសការងារប្អូនប្រុសពិបាកអីខ្លះរាល់ថ្ងៃនឹងធ្វើសំណងហ្នឹងពិបាកអូយើងកាលយើងទៅចឹងទៅធ្វើចឹងទៅវាប្រឈមបញ្ហាច្រើនដែរវាយ៉ាងម៉េច
นามวยยังเพื่อตัวโดยทำเมกาออกกลางเงียบเพื่อจังยูบ่าออกกลางเงียบเพื่อเปลี่ยนจังบ่าพอมีภาษาเรื่องจริงนะเปิ้ลนะให้ไม่เจี๊ยบเปิ้ลให้ยังทีปีย ังชมไอ้จะยังอัดเตอร์สปอร์กี้ไล่ยังเธอการเตอร์ยังจ่อกำลังกระเตออกบานลุยมีนกี่เบาจังได้บ่ามีนโอ้ไอ้ปอนไอ้เนี่ยเธอการนั่งตอนสกอร์มันเธอไอ้ไหมเนี่ยบ่าตอนจะสกอร์บางยงเฮียนเพื่อหมดเกลืออ๋อไอ้ยังเธอนึกประมาณชั่วโมงให้สำนักนึงเออจบบุญแบบชั่วโมงบุญแบบชั่วโมงไม่ซ้อนเลยไอ้เต้มีซ้อนก็ยังการเงียยังคือการก่อยังบานปลายเช่นแต่ยังคือเชียงมันบานปลายเชียงก็บานบุญเมินเชียงแบบเมินไอ้คนไอ้นึงการก่อขึ้นจะเอาเธอไอ้รองไงนึงเอาดีกระเป๋าจูนอัดจูนไอ้ดีกระเป๋าจูนอัดบ่าอ๋อไอ้ฮัทนะฮัทมูเธอไม่บอกจีบยังเยอะยังอัดจอนใช่ไอ้ประกอบแล้วก็งอกระกอบชาเอายังเรียนเรียนปฏิบัติไอ้เตอในไก่โลบานลังเปียกไก่ลังลุยไงไอ้บ้าให้จังอะไรนั่งโกนเตอรีนนั่งเปิดเปิดเตอรีนนั่งบานเอาโกนประมาณเตอรีนคุณก้าวมีนมาเนี่ยคุณก้าวบานเนี่ยครั้งเราคุณก้าวมาเข้าบ้านเตอร์คนอืมคุณก้าวตั้งไงนะตั้งอับเมียนลุยเล่นโกนนะคนไอ้มาอับเมียนลุยตั้งไงนั่งคุณก้าวเตอรีนอับลุยกันเตอร์คนบ้านเล็กชุมชนพิจารณ์ใช่อะไรนั่งโกนบานกังไอ้นักมีเนี่ยได้ในสมบัตินั่งกอดชั่วนักมีนิมลไอ้กอดจังไอ้เอานั่งชกชีมาโตตั้งอ้อสังไอ้จีกังเวงหัวกังแบบอ้อสังไอ้มาโตนั่งตกสันได้บ้านเนี่ยไอ้ยังจีกังไหลตัดอัดตัวหลายตอนไปแล้วบูชง่ายยังไงไอ้ยังตั้งตั้งตัวกันยังไงฮะไอ้อะไรนั่งกังนั่งยังยอดแต่เธอไอ้อะไรมาบานกังบ้าที่ตกว่าโกนเรียนจีเรียนตกเนื้อเรียนโกนนะโกนจะจีกังงัดจังนะไอ้โกนว่าไงดีในสลานะเรียนในวัดจุ่มวัดจุ่มสลาวัดจุ่มจังอะไรยังจังช่วยโกนแต่โกนจังดำใบดีด้วยพอดีอะไรเนี่ยลุงปานั่งโกนจังใบเส้นที่กินจังช่วยจังโกนไอ้ช่วยจังจังมุกระบอไอ้จังเป็นคงบ้านคงจะเปิดมวยก่อนเอาปีนักได้คนหนึ่งลุกดกเนี่ยตาลุกเต้จังบ่าอันนั้นทงตึงเปิ้ลนั่นเป็นเมียนทงตึงเปิ้ลสำหรับจวบหนึ่งมาโต้ไอ้นั่นมาทงตึงเปิ้ลมือเจ็ดทงตึงเปิ้ลดาวหนึ่งกระไรบ่าไอ้ยังไอ้จะลัดบ้านโดยขี้เนี่ยไอ้เชื่อมก้อนท่ามวยมาจวบมาโต้อันนั้นเรียงคลายติดบ่าไอ้บ้านนี่หยามวยนี่ในหนึ่งกระไรนั่นอันนั้นเรียงผู้คลายติดบ่าจังไปยังจังบ้านนานาคลายโดยเด็กบ้านติดนะบ่าไอ้จังกับคนไอ้จังบ้านมวยน่าจังบ้านอันนากับบ้านเนี่ยยังไม่นากับบ้านฮะนากับบ้านเนี่ยคุณบ้านน่ะดักมากับไลน์กับบ้านอันนั้นเรียงถูกถูกไลน์ยังไอ้เป็นกับไลน์ตีจานได้มาลองใจยังไอ้รับบ้านได้ยังไหมไอ้บ้านดักเอาแล้วบ้านยังบ้านทองตึงเปิ้ลไปยังตึงตึงแจ้งนรกเมย์งั้นดักธนาเมย์กับไลน์ตกได้เอาไปโฮเสียนรกอมส่งเวดโดมันนรกอมนั่งไงตรึงไอ้กิมใส่กล้องก็มึงไลน์อันมึงไลน์นั่นได้เมียนเมียนได้เมียนจะเธอแคลงไอ้ดักเมียนดักบ้านดักโตดักกองบ้านจังช่างจังไอ้ปอมมาในกราบมือนะอะไรนั่งช่างช่วยลอยจานได้ปอมไอ้กรมาจากกราบให้ยังไอ้ปตอแต่เจ็บมีบอมปอมไฟกิจูเจ็บยังบานดาวให้ยังรอซีอันนั้นยังรู้ใหญ่แจกกราบประมาณทลายประมาณแจกกราบมังคายหกซับนะมังคายหกซับไปยังช่างช่วยปอมอะไรมันเนี่ยกดไอ้กดรอปานะเฉยเนี่ยมังคายปานผมเพิ่มไปหน่อยนะไอ้ที่เราตรึงนะไอ้จังบานธาบ่ยืนอาจารย์สบายโรงจักรที่ตรึงแต่ไปแต่ไม่โรงจักรโรงจักรเนี่ยโรงจักรอะไรนั่นไงจังอาจารย์จะนั่งเทมอดกี่พลอยนะนั่นไงให้อะไรนั่งเขียวมาเขียวบานเลยช่างจังสูบอมที่จะเนี่ยมิงได้กอดเชียร์มาจัดจมด้วยไอ้กอดนึงขาเราทำอะไรยังนะพอจังกอดติงกองไอ้โอนนั่นไงซากอดธาโอนบาขงการรวมนึงไอ้กอดจังตกมาโตสั้นให้ปอนตะกี้ตะเธอกาติงจีกองน่าเวียมอ้อสร้างให้ไม่ได้ปอนโยนทำไมจังกับบ้านเนี่ยปูตกมาโตสั้นจีกองตะบ้านเนี่ยนามวยยังอัดลอยอัดไปจะสร้างฟองให้นามวยคลายข้างคลายอย่างโตเคลียเธอนะจังงานเนี่ยมิ้งนี่คือเยี่ยสมัยปัดกระบองกอดทากอดจังจีมาโตดาเปกระจกกระล้างอะไรนึกกอดทาปลายปลัวมาจังจีกองโดยกำลังเนี่ยมิ้งแมน
จังงานมิงชี้จะให้ชมหนึ่งประกอบกังประกอบมาเครื่องให้หนึ่งกอบปีบ้างให้เมียนภาพิกาจำนวนสายสมบูรณ์มาหนึ่งร้อยดอลลาร์จังงานเล็กชุมพานสับประจุขมายยื่นในบ้านบอลจากภาพิกาทลายคลาจูนตราโอนชมัวโอนเพราะในสมบูรณ์โอนใส่เรื่องจำให้โกนมาเนี้ยโกนบุญเนี้ยบุญเนี้ยอะไรนั่งหนักมิงมั่วหนึ่งโกนโกนตราโอนหนักมิงจังใบได้เมียนชมัวโกนตีมวยโอนใส่คริสตินโกนตีปีโอนใส่ฟาติมาอาโกนติบัยคือองค์พระสรอนสรอนกีฬาประจำไม้รวมในออกแลนด์ชาวรัฐอเมริกาบานบริจาคทาบิกาจูนตราพระองค์พระนิสเบื้องกิจกรรมกอสมน้องหนึ่งองค์สไลจันเฮงและเมียนชีวเพียบสักสายนี่อะไรนึงกอดบานอุปถัมภ์กอปีบ้างมาหนึ่งมารอยกะโลบาทไทยหนึ่งโดยทาบิกาหนึ่งคือมูรายดาลาสมาหนึ่งสายสมเบิร์นบาดไอ้มวยเทียดคือหนักมิ้งสายจันนั่งมวยใส่ตะบอลหนักมิ้งคือโอนใส่ซานราชนาเชียสับประจนมาเยอะรู้ในชาวรัฐอเมริกบานอุปถัมภ์พระเตยดาวโอนพระนิงเสบื้อนให้กิจกรรมพอสำนักหนึ่งโอนใส่จันเฮงจำนวนร้อยดอลลาร์สมาหนึ่งสายสับเบิร์นสากลคืนคลิปวิดีโอไงบนหนึ่งโอนพระจมปะมีนมีนอะไรอย่างทางการจังกัดช่วยสายสมบูรณ์สมานมรดลาไอจังหนักมีนมวลกัดกัดช่วยมรดลากังกอปีบางจังโอนจัดตัวเต้เลยจากอันนี้เบียจำนวนไปสมเอิญสมานปีมรดลาบานนี่คือกิจการนะไอโอนจัดตัวนับปอนนะไอใครมาคนนับปอนนะอันนั้นมิงเนี่ยนิมวลนะสมัยนอกคนเราเนี่ยมิงนิมวลแต่บางเราถ่ายจานนั่งกองนั่งองค์กรหมดเราตุ๊กตาเยอะขยมสมัยนอกคนจุนโปเราเนี่ยมิงสกปรกล้อบาร์ไอ้ครูสามวยเทียนหัวมุ้นไอ้ครูสามวยเทียนนะอเมริกาครูสามวยเทียนคือนั่งมิงสายจันจุนโปเนี่ยมิงสายจันนั่งมิงสกปรกล้อให้นั่งขมวยนั่งขมวยใส่ตะบักกอดคือโอนใส่ซานราชนานั่งเป็นสามนาทีนะลูกผมช่วยช่วยเกียร์สายสมบัติมาบ่อยได้นักวันนะบ่ลงจูงโปเอาอีกแบบนี้เป็นส่งเพียบอ๋อมีที่นู้นคือจับเลยนั่งไงจับออนไซต์ยังส่งสมัยนอกคนบ้าอยากเล่นมีโม่นักอันช่วยเสียงก็ให้น้องฟังตอนผู้สามน้องยงจูงโปเนี่ยมีส่งเพียบอ๋อเอาละเป็นบ้านกอปีบ้านแม่แน่บ้านลอยปลาสมอแม่แน่บ้านกองมวยแม่แน่สบายใจแม่แน่สบายใจจังไอ้ปีมวยมาบ้านพร้อมตัวตัวจังเด้อแต่บ้านตัวจังนี่ดีเล็กตีประมาณไหนไอ้มินนักเคยสมานดาปนักได้ปีมวยมาไอ้มินนักจำตักชมตักจุกชมสำนางเด้มินนักเคยยังนางงามปอนกับยมไอเปิลนะสบายใจเป๊ะไหมเน่สบายใจนั่นลูกสบายใจเป๊ะยมนางงามจังอะไรจีจงใจนี่คือยมกับสมใครมาคนตอนนักมีนิมวลให้หนึ่งคนโกนได้กระบอกนักมีต่างใบไปกีสอบประชุมมาเยื่อรุ่นนางออกเลนสารองอเมริกาบานบริจาคอเมริกาจุดนวลมาร้อยล้านมาใส่สมเอิร์ในหนึ่งกองปีบ้างให้หนึ่งกองมาเครื่องจูนตอนปีนักได้กับคนได้กีการมาคอสมน้องกับคนในเตี้ยมันมีทางประกาศได้เจียปรอดในบุตรได้ไกลกรอบองค์พระสับเงินนั่นคือกิจกรรมคอสำนักองค์ใส่คือในเจ้าเมืองโกนบาทไทยมวยเจ้าคือนักมิ้งสายจันหนึ่งมวยสบายเรานักมิ้งคือองค์ใส่ราชนาสร้างราชนาที่ศพเราจึงขมายรุ่นในสารอเมริกาเนี้ยสถาบันบริจาคประนั่นคือเราอย่าองค์พระในสับเงินในกิจกรรมคอสำนักองค์ใส่จันเฮงจำนวนสายสมบูรณ์มาหนึ่งร้อยดอลลาร์แล้วกดบ้านตัวได้ไหมเนี่ยสบายใจเด้บ้านเราเลยชมเอาครูซาแตงฟีได้ในสารเราเริ่มได้บ้านเราทำวิการเราโอนหนึ่งลายธนานะกดกระปุกอัดเลยกดสบายใจนะบ้านประหนึ่งจะเธอไอ้ไรหนึ่งสองลายจักรีหนึ่งสองเกียร์รู้จะนับไปนะไอ้อายามินเราจะเพื่อให้เราซีกลุ่นไอ้ติดมาทานเดียดนะนั่งไงจังอะไรนั่งจอมจอมนี่จอมทองไทยมาคนตลอดเนี่ยมึงไอ้หนึ่งบอมโอนไอ้หนึ่งอันนี้สมัติไอ้ตายใจยกจะต้องดักที่ดาวพิจิตรมาตามระยะจังบ้านนี่จอมเอาชุบใจจะได้ตกในจำรานหนึ่งตัวนั้นสมบัติใบสมบัติมนุษย์สมบัติเทวดาสมบัติอาจารย์สมบัติเปรตเตียนให้หนึ่งพอเปรตแต่งบุญประกาศคืออายุวันละสุขภาพไปและกบไปคลิกเรื่อยสมาคมจะเรียบเรียนนับเอานะนั่งไงสมาคมนะนั่งไง